हेलो फ्रेंड्स एला बहुनारा सो ई रोज मन कोबो टापिक कम्युनिकेशन स्किल्स इपू पिस्तूर चाल मंदिर ईवेद कॉन्वेंस पिल जॉन बट दे आर अनेबल टू स्पीक इन इंग्लिश अन्ट एंकंटे वाली बैकग्राउंड चाल मंदिर इंग्लिश हो सो दी मन एला टिप्स टू स्पीक इन इंग्लिश मैं एला टिप्स इप्ड नेबो पाइंटे पिल की एस्पेषली बिलो फाइव इयर्स पिल की मन ए लांग्वेज ना वाले नेर्चुकुंटार बट दाने वाले टाइम विनाली प्राक्टिस अंत विन वाली लांग्वेज स्किल्स डेवलप होता सो एंटे मैं अंदर चुनाव पिल के फोनिक्स स्कूल सो आ फोनिक्स साउंड्स वाल आ फोनिक्स द वे आफ टाकिंग अभी डेवलप सो इन पिल कमिंग टू हायर क्लास स्टूडेंट्स अंत फिफ्थ क्लास लोकल पिल की वाली मेमोरी अने चाला बागा दाखिल मन एम चेयरेंटे फस्ट एव्रीडे पिल इंग्लिश चेप्पाली पेरेंट्स अटलीस्ट हाफ एन अवर इंट इंग्लिश पिल तो सो पिल इंग्लिश कम्युनिकेट सपोज आ रोज स्कूल जगे विषया दे मस्ट ट्राई टू स्पीक इन इंग्लिश अकड़ेना तप्पुलु पेरेंट्स आर देयर टू करेक्ट अदे विधंगा स्कूल्लो इंग्लिश वर्ड्स उन्नाय अवन्नी आल्रेडी पिल्लल्तो मैं डिस्कस चेसामु टीचर्स कूडा चेप्पारन्नमाट सो दैट दे शुड नॉट स्पीक इन तेलुगु इवन्नी कूडा वाळ्ळकि चेप्पडं जरिगिंदी सो टीचर्स अंदरू कूडा दे आर स्पीकिंग इंग्लिश विद द स्टूडेंट्स बट ग्रामेटिकल मिस्टेक्स उन्ना नो प्रॉब्लम अंडी इप्पुडु इंग्लिश नेर्चुकोवालंटे मन ग्रामर तो लिंक अय्यि अनुकोंडि प्रति वर्ड मन आलोचिंचि आलोचिंचि मात्लाडाली इदि करेक्टा कादा इक्कड ग्रामेटिकल मिस्टेक उंदा ఇది ప్రెజెంట్ టెన్సా పాస్ట్ టెన్సా ఏ టెన్స్ లో నేను మాట్లాడుతున్నాను అది సింగులరా ప్లూరలా ఇవన్నీ ఆలోచించుకొని మాట్లాడేసరికి మనం వి కెనాట్ స్పీక్ ఇంగ్లీష్ సో దీనికి మెయిన్ టిప్ నేను చెప్పేది అంటే లిజనింగ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండి పిల్లలు ఎక్కువసేపు ఇంగ్లీష్ న్యూస్ ఛానల్ విన్నా లేకపోతే ఇంగ్లీష్ వాళ్ళు మాట్లాడినా టీచర్స్ మాట్లాడినప్పుడు క్లియర్ గా వినాలండి నేను చాలా మంది చెప్తాను పిల్లలకి టీచర్స్ ఎక్స్ప్లెయిన్ చేసినప్పుడు సీ దేర్ లిప్ మూమెంట్ సో హౌ దే ఆర్ టాకింగ్ सो आ लिप मूमेंट करेक्ट अब्जर्व वाली प्रॉम्प्ट पर्फेक्ट अला वर्ड्स वालाई टीचर इमिटेट टीचर्स मीन स्टूडेंट्स ऑलवेज इमिटेट द टीचर्स सो टीचर्स करेक्ट पिल्लू डाइवर्ट अवकूडदु सो नेनु मल्ली चेप्तुन्ना कॉन्सेंट्रेशन इज वेरी वेरी इंपॉर्टेंट मन एं नेर्चुकोवालन्ना एं चेयालन्ना फस्ट कॉन्सेंट्रेशन प्लेस वेरी इंपॉर्टेंट रोल अन्नमाटंडि सो इप्पुडु पिल्ललु कूडा एंटंटे इंग्लीश नेर्चुकोवालनि ओक तपन उंदि अंदर की उन्दी मन एम चेयर अब प्राक्टिस तरह कॉन्सेंट्रेट प्राक्टिस अंटे स्कूल टीचर्स प्राक्टिस इंट्लो पेरेंट्स प्राक्टिस तरवा वाले दाने मीद इंट्रेस्ट मन क्रिएट फ्यूचर अंत इंग्लिश बिकॉज मन पिल चाल मंद चूसर पिल्लल्नि वाळ्ळंदरू ग्रैड्युएट्स पोस्ट ग्रैड्युएट्स प्लस ईवन इंजीनियरिंग स्टूडेंट्स चाल मंद एमबीए स्टूडेंट्स बट दे आर अनेबल टू स्पीक ए English. Then, kaarana enti antaru? There is no practice. Practice lakapovali and fear complex. Main enti ante chaala mandiki fear untundandi. They know English, but they have the fear complex. Mana fear complex ni overcome cheyali. So we can speak. Ani mana count mirror mundu nincholi number of times we can practice ourselves. Appudu manaku telustundi mana ela maatladutnam enti anedi. So aa vidhanga mirror mundu nincholi ekku saari maatladu ankonde. So we know how we are talking. How we are communicating in English. కాంటమన్ ఇంగ్లీష్ లో మాట్లాడుతూ వి కెన్ రికార్డ్ ఇన్ ద ఫోన్ ఫోన్ లో కూడా రికార్డ్ చేసుకొని మన వాయిస్ మళ్ళీ మనమే వినొచ్చు సో వేర్ వి ఆర్ మేకింగ్ మిస్టేక్స్ అనేది కూడా చూసుకోవచ్చు సో ఆ విధంగా మనం ప్రాక్టీస్ చేయడం వల్ల కూడా వి కెన్ డెవలప్ ఇంగ్లీష్ స్కిల్స్ అన్నమాటండి సో ఇక్కడ ఏంటంటే ఫస్ట్ నేను చెప్పే టిప్ ఏంటంటే ఫస్ట్ వినండి ఫస్ట్ లిజన్ సమ్ స్పీచ్ ఆర్ ఐదర్ ఇన్ ద టీవీ ఆర్ బై యువర్ టీచర్ సంథింగ్ హూఎవర్ స్పీక్స్ ఇన్ ఇంగ్లీష్ ఫస్ట్ యు లిజన్ వాట్ హౌ దే ఆర్ కమ్యూనికేటింగ్ ఇంగ్లీష్ ఫస్ట్ పాయింట్ And second point, read the book. Maybe a textbook or a story book or whatever it may be. Read the book. Third one, every day learn one word in English. Prati roju oka word nechukovali. That you have to practice that word. A word toti number of examples man quote cheyali. Understand? For example, edo oka word andi. Some word you take one word. I like an word iskunnanu. A like thought we can make so many sentences. I like movies. I like swimming.
ఐ లైక్ రీడింగ్, ఐ లైక్ డాన్సింగ్ అని ఒక సింపుల్ వర్డ్ లైక్ తీసుకొని ఫస్ట్ మన నంబర్ ఆఫ్ సెంటెన్సెస్ ప్రాక్టీస్ చేయాలి. సో టీచర్స్ ఎప్పుడు కూడా అవైలబుల్ గానే ఉంటారండి. పిల్లలు అడిగి చాలా టీచర్స్ దగ్గర నుంచి మొత్తం దే హ్యావ్ టు గ్రాప్ దేర్ నాలెడ్జ్. టీచర్స్ నాలెడ్జ్ అందరు పిల్లలు తీసుకోవాలి. తీసుకోవాలంటే పిల్లలందరూ కూడా చాలా ఇంట్రెస్ట్గా దాని మీద ఒక వాళ్ళకి ఒక ఇంట్రెస్ట్ ఉండాలి. ఎలాగైనా నేను ఇంగ్లీష్ నేర్చుకోవాలి, ఐ షుడ్ ప్రూవ్ మై సెల్ఫ్ అని ఒక డిటర్మినేషన్, ఒక డెడికేషన్, ఒక గోల్, ఒక ఎయిమ్ ఇవన్నీ ఉన్నాయనుకోండి పిల్లల్లో, తప్పకుండా వాళ్ళు నేర్చుకుంటారు. ఇక్కడ ఏంటంటే యాజ్ అ టీచర్స్గా యాజ్ అ ప్రిన్సిపల్ అండ్ మా టీచర్స్ అందరూ కూడా వీఆర్ ఎంకరేజింగ్ దెమ్. అట్ ద సేమ్ టైమ్ ఐ వాంట్ ద సేమ్ రెస్పాన్స్ ఫ్రమ్ ద పేరెంట్స్. పేరెంట్స్ మీరు కూడా వాళ్ళకి చెప్పండి యూ షుడ్ స్పీక్ ఇన్ ఇంగ్లీష్ అండ్ యూ ఆల్సో ట్రై టు స్పీక్ ఇన్ ఇంగ్లీష్ విత్ దెమ్ అట్లీస్ట్ ఒక 15 to 20 minutes. ఒకవేళ మదర్, సపోజ్ మదర్ మాట్లాడలేరు అనుకోండి ఇంగ్లీషు, అట్లీస్ట్ ఫాదర్ రాగానే ఫాదర్తో కమ్యూనికేట్ చేయించండి. లేకపోతే మీకు బ్రదర్స్ సిస్టర్స్ ఉంటారు, ఎవరో ఒకరు ఇంగ్లీష్ వచ్చిన వాళ్ళు ఇప్పుడు ప్రతి ఫ్యామిలీస్లోనే ఉంటున్నారు. సో వాళ్ళని కూడా ఒకసారి వాళ్ళతో మాట్లాడమని చెప్పండి. అప్పుడు పిల్లలు అలా మాట్లాడగా మాట్లాడగా దే డెవలప్ ఇంగ్లీష్ స్కిల్స్. ఒకవేళ పేరెంట్స్ క్లాప్ పైన ప్రాబ్లం లేదండి, వాళ్ళు మిర్రర్ ముందు నుంచి ప్రాక్టీస్ చేయమనండి. అప్పుడు వాళ్ళకి కాన్ఫిడెన్స్ లెవెల్స్ డెవలప్ అవుతాయి, ఇంగ్లీష్ అనేది వాళ్ళు మాట్లాడతారు. సో ఇంగ్లీష్ మాట్లాడడం అనేది అసలు కష్టం కానే కాదండి నా ఉద్దేశంలో. దట్ ఈస్ ముందు ప్రాక్టీస్ ఉండాలి, ఇంట్రెస్ట్ ఉండాలి, తర్వాత మనకి సరైన గైడెన్స్ ఉండాలి. ఇవన్నీ ఉన్నాయనుకోండి డెఫినెట్గా మనం ఇంగ్లీష్ బాగా మాట్లాడతాం. సో నేను చెప్పే 3 tips, ఒక 3 tips పాటించడం చాలు. ఫస్ట్ లిజన్ ప్రాపర్లీ. నెక్స్ట్ రీడ్ ఇంగ్లీష్ బుక్స్ ఆర్ సమ్ స్టోరీ బుక్స్. థర్డ్ ఎవ్రీడే లెర్న్ 1 word అండ్ దాని మీద గివ్ నంబర్ ఆఫ్ సెంటెన్సెస్. ప్రాక్టీస్ నంబర్ ఆఫ్ సెంటెన్సెస్, డెఫినెట్గా ఇంగ్లీష్ మీకు వచ్చేస్తుంది, నో డౌట్. బట్ ఇట్ టేక్స్ సమ్ టైమ్. ఇన్ ఓవర్ నైట్ యూ వాంట్ గెట్ ఇంగ్లీష్ కదా. ఇప్పుడు రేపు ఇంటర్వ్యూకి వెళ్తున్నాను, ఈరోజు నాకు ఇంగ్లీష్ రావాలంటే హౌ? ఇట్ ఈస్ నాట్ పాసిబుల్. సో మనం ఏంటంటే ప్రాక్టీస్, దేనికైనా ప్రాక్టీస్ ఉండాలండి. ఇఫ్ యూ హ్యావ్ మోర్ ప్రాక్టీస్ డెఫినెట్గా యూ విల్ అచీవ్ వాట్ ఎవర్ యూ వాంట్ ఇన్ యువర్ లైఫ్. సో అదనమాట అండి. సో ప్రాక్టీస్ చేయండి, ఇంగ్లీష్ బాగా మాట్లాడండి. నాట్ ఓన్లీ స్టూడెంట్స్, ఈవెన్ పెద్దవాళ్ళు కూడా ఇప్పుడు రేపు జాబ్ అయినా ట్రై చేయాలంటే ఏదో చాలామంది ఏంటంటే 3 spoken English books కొనేసుకుంటారు. ఐ మీన్ వాళ్ళు 1 month హౌ టు లెర్న్ ఇంగ్లీష్ ఇన్ 1 month అని, అది దానిలో చాలా కష్టంగా ఉంటుంది అనమాట. తెలుగు కూడా దాని ట్రూ ట్రాన్స్లేషన్లా ఉంటుంది, దానివల్ల మనకి ఇంగ్లీష్ రాదండి. కొంతమంది ఏంటంటే క్లాసెస్కి వెళ్తారు నేర్చుకోవాలి ఇంగ్లీష్. వెళ్ళండి, యూ గో టు దట్ క్లాసెస్, బట్ ఆ క్లాసెస్కి వెళ్ళినంత మాత్రమే మీకు ఇంగ్లీష్ రాదు. యూ హ్యావ్ టు పార్టిసిపేట్ ఇన్ నెంబర్ ఆఫ్ డిస్కషన్స్, డిబేట్స్. ఇప్పుడు మన స్కూల్లో కూడా డిస్కషన్స్, డిబేట్స్ అవన్నీ ఉంటాయి. ఇవన్నీ పార్టిసిపేట్ చేసి ప్రతిదానికి నేను ఉన్నాను మేడం, ఐఆమ్ రెడీ టు వర్క్ హార్డ్, నేను దేని ఏమైనా చేస్తానని ఫస్ట్ మిమ్మల్ని మీరు ప్రూవ్ చేసుకోవడానికి ముందుకొచ్చి ప్రతిదీ కరెక్ట్గా మాట్లాడి కరెక్ట్గా చెప్పారనుకోండి, డెఫినెట్గా మీ ఇంగ్లీష్ లాంగ్వేజ్ అనేది డెవలప్ అయిపోతుంది. ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు సే అబౌట్ మై సెల్ఫ్ అండి. యాక్చువల్గా నేను బిఫోర్ మ్యారేజ్ జస్ట్ ఐఎమ్ ఏ గ్రాడ్యుయేట్, బట్ నేను ఆ తర్వాత ఐ కంప్లీటెడ్ మై పోస్ట్ గ్రాడ్యుయేట్ అండ్ ఐ హ్యావ్ డన్ మై బిఎడ్. తర్వాత ఐ వాంట్ టు డూ మెనీ వర్క్స్. నాకు చాలా ప్రతిదీ చేయడం అంటే చాలా ఇంట్రెస్ట్. హ్యాండ్ వర్క్, టాక్ ఇన్ ఇంగ్లీష్, ఏదైనా సరే. ఇప్పుడు నేను ఐ వర్క్డ్ యాజ్ అ టీచర్ ఆల్సో ఇన్ మన స్కూల్. అక్కడ కూడా ఏదైనా ఒక ప్రోగ్రామ్ జరుగుతుంది అనుకోండి, ఆ ప్రోగ్రామ్ జరుగుతుంటే టీచర్స్ అందరూ నన్ను వెనక్కి లాగేవారు. మీరు వెళ్ళొద్దండి, మీరు వెళ్ళొద్దు, ఎందుకు మీరు వెళ్తారు, మేనేజ్మెంట్ అలాగే పిలుస్తారని. బట్ నేను ఫ్రంట్ నించుని దాన్ని, ఏదైనా నేను చెప్పాలనుకునేదాన్ని. నేను కష్టపడి నైట్ అంతా కూర్చొని డిక్షనరీ రెఫర్ చేసి ప్రిపేర్ చేసుకునేదాన్ని. ఇప్పుడు ఇండిపెండెన్స్ డే గురించి ఒక స్పీచ్ ఇవ్వమంటారు టీచర్ని, అదేంటంటే మనం చాలా ప్రిపేర్ చేసుకోవాలి దానికి. సో ఆ విధంగా నేను ప్రిపేర్ చేసుకొని ఆ విధంగా నేను అన్నింటిలో ముందుండాలి అని స్కూల్ లెవెల్ వరకు నేను ఐఎమ్ నాట్ ద టాపర్. బట్ ఆ తర్వాత నాకు చాలా డెవలప్మెంట్ అనేది నా మైండ్లో జరిగింది. నేను అన్నింటిలో ముందు ఉండాలనేటువంటి ఒక ఇంట్రెస్ట్ నాలో డెవలప్ అయింది. ఆ విధంగా నన్ను నేను ప్రూవ్ చేసుకున్నానండి. సో ఐ స్టార్టెడ్ ఇన్ దిస్ ప్రొఫెషన్ 30 years back యాజ్ అ టీచర్. ఇప్పుడు నా ఐఎమ్ ప్రూవింగ్ మై సెల్ఫ్. ఐ స్టార్టెడ్ మై ఓన్ స్కూల్, ఐఎమ్ రన్నింగ్ ఎ స్కూల్. నవ్ ఐఎమ్ ద ప్రిన్సిపల్ అండ్ డైరెక్టర్ ఆఫ్ ద స్కూల్. నేను స్కూల్ మేనేజ్ చేసుకుంటున్నాను. అట్ ద సేమ్ టైం నాకు ఇలాగ యూట్యూబ్లోకి వచ్చి మీకు అందరితో మీతో మాట్లాడి నాకు తెలిసిన నాలెడ్జ్ని మీకు అందరితో షేర్ చేసుకోవాలి, నాకు ఒక ఇంట్రెస్ట్ కూడా ఉందండి. ఇది ఒక ప్యాషన్ నాది. సో మనిషికి నేను చెప్పాను కదా రకరకాల ప్యాషన్స్ ఉంటాయని, దిస్ ఇస్ వన్ ఆఫ్ మై ప్యాషన్. సో ఈ విధంగా నాకు తెలిసిన, నాకు పెద్ద నాలెడ్జ్ ఉందని నేను చెప్పట్లేదు, నాకు తెలిసిన కొద్దిపాటి నాలెడ్జ్ని మీకు అందరితో షేర్ చేసుకొని జస్ట్ మీతో డిస్కస్ చేసుకుందామని ఒక ఇంట్రెస్ట్ కూడా నాకు ఉందండి. అందువల్ల ఈ విధంగా నేను అన్ని కూడా మీతో నేను షేర్ చేసుకుంటున్నాను. సో ఈరోజు ఎందుకు నాకు మీతో ఇంగ్లీష్ గురించి మాట్లాడాలనిపించింది, అందువల్ల ఇది ఒక వాక్ చేస్తున్నాను ఇంగ్లీష్ గురించి. సో ఈ వీడియోని మీరు తప్పకుండా చూడండి, నేను చెప్పిన టిప్స్ ఫాలో అవ్వండి, డెఫినెట్గా మీరు అందరూ కూడా ఇంగ్లీష్లో చక్కగా మాట్లాడగలరు. ఓకేనా ఫ్రెండ్స్,
ఓకే బాయ్ మళ్ళీ మన నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం ఇందులో మీకు ఏమైనా డౌట్స్ ఉన్నాయనుకోండి కామెంట్ సెక్షన్ లో తప్పకుండా అడగండి డెఫినెట్గా నేను హెల్ప్ చేస్తాను గైడ్ చేస్తాను ఓకే ఫ్రెండ్స్ బాయ్